ये रुद्राजुभूम्याम् तेजागं सहस्रयोजने वधन्वानि तन्मसि अस्मिन् महत्यर्णवे अन्तरिक्षे भवाधि नीलग्रीवासिधिकण्ठा सर्वा अधः क्षमाचराः नीलग्रीवासिधिकण्ठादिवगं रुद्रावुपसृताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासक्तभद्दिनः ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान् ये पथां पथिरक्षयैलभ्रदाय व्यलः ये तीर्थानि प्रचरन्ति सृकावन्तो निषङ्गिनः य एतावन्तश्च भूयागंसश्च दिशो रुद्राविदस्थिरे तेषागं सहस्रयोजने वधन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये दिव्ये चामन्नं वर्षमिषभस्तेभ्यो दश प्राचेर्दश दक्षिणा दश प्रति चेर्दशोदे चेर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृळयन्तु तेयं भीष्म यश्च नो द्वेष्टितं भोजं भेदधामि त्रयम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिवबन्धनान् मृत्योर्मुक्षीरमामृतात् यो रुद्रो अग्नौ यो अप्सुयवोषधेषु यो रुद्रो विश्वाभुवना विवेश तस्मै रुद्राय नमोऽस्तु एते सहस्रमयुतं पाशा मृत्यो मर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वानवयजामहे मृत्यविश्वाहा प्राणानां ग्रन्थिरसि रुद्रो मा विशान्तकः तेनान्येनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि तमुस्तु हि यस्विषुः सुधन्वायो विश्वस्य क्षयति भेषजस्य यक्ष्वा महेशौ मनसाय रुद्रं नमोभिर्देवमसुरन्दुवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजो यगं शिवाभिमर्शनः ॐ शान्ति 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 शञ्च मे मयश्च मे प्रियञ्च मे नु कामश्च मे कामश्च मे सौ मनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे धत्ता च मे क्षेमश्च मे द्रुतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे यातञ्च मे सुश्च मे मे शीरञ्च मे लयश्च मृतञ्च मे मृतञ्च मे अक्षञ्च मे नामयच्च मे जीवातश्च मे दीर्घायुत्वञ्च मे मित्रञ्च मे भयञ्च मे सुगञ्च मे शयनञ्च मे सुषा च मे सुधिरञ्च मे ॐ शान्ति शान्ति शान्तिः स्वस्ति प्रजाभ्यः परिपालयन्ताम् न्यायेन मार्गेण महीमहिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यम् समस्तलोकाः सुखिनो भवन्तु समस्तलोकाः सुखिनो भवन्तु समस्तलोकाः सुखिनो भवन्तु ॐ शान्ति शान्ति शान्तिः
ಓಂ ಶ್ರೀ ಸಾಯಿರಾಮ್. ಪ್ರೇಮಾವತಾರಿ ಸೇವಾಸ್ಫೂರ್ತಿ ಪ್ರದಾತ ಮನ ಅಂದರಿ ತಲ್ಲಿ ತಂಡ್ರಿ ಗುರುವು ದೈವಮೈನ ಭಗವಾನ್ ಶ್ರೀ ಸತ್ಯಸಾಯಿ ಬಾಬಾ ವಾರಿ ದಿವ್ಯ ಶ್ರೀ ಚರಣಾರವಿಂದಮುಲಕು ವಿಶಾಖ ಜಿಲ್ಲಾ ಭಕ್ತುಲಂದರಿ ತರಫುನ ಶತಸಹಸ್ರ ಕೋಟಿ ನಮಸ್ಸುಮಾಂಜಲಿ ಸಮರ್ಪಿಸ್ತುನಾಮ ಸ್ವಾಮಿ. ಸ್ವೀಕರಿಸಿ ಅನುಗ್ರಹಿಸಿ ಆಶೀರ್ವದಿಸಿ ಸ್ವಾಮಿ. ಮಾ ವಿಶಾಖ ಜಿಲ್ಲಾ ಭಕ್ತುಲಂದರಿ ಅದೃಷ್ಟಂಗಾ ಪ್ರತಿ ಸಂವತ್ಸರಮು ಮೀ ಸನ್ನಿಧಾನಮಲೋ ಈ ಪರ್ತಿಯಾತ್ರ ಕಾರ್ಯಕ್ರಮವನ್ನು ನಿರ್ವಹಿಸುಕನೇ ಅವಕಾಶವನ್ನು ಮಾಕು ಅಂದించಡಂ ದ್ವಾರಾ ಮಾಲೋ ಸಾಯಿ ಚೈತನ್ಯಾನ್ನು ಪೆಂಪೊಂದಿಂಪಜೇಸಿ ಮೀ ಅವತಾರ ಕಾರ್ಯಕ್ರಮಂಲೋ ಒಕ ಚಿನ್ನ ಪನಿಮುಟ್ಲುಗಾ ಮಾ ಜೀವಿತಾಲನು ಮಲಚುಕೊನೇ ಅವಕಾಶವನ್ನು ಪ್ರಸಾದಿಸ್ತುನಾರು ಸ್ವಾಮಿ. ಮಾ ಅಂದರಿ ತರಫುನ ಮೀಕು ಕೃತಜ್ಞತಲು ತಿಳಿಯಜೇಸುಕುಂಟುನ್ನಾಮು. ಮೀರು ಪ್ರಪಂಚಾನಿಕಿ ಅಂದಿಂಚಿನಟುವಂಟಿ ಪ್ರೇಮ ಸೇವ ಎನ್ನೋ ಕೋಟ್ಲ ಮಂದಿನ ಉತ್ತೇಜಪರಿಚಿ ಮೀ ವೈಪು ಆಕರ್ಷಿಸಿ ಸತ್ಯಸಾಯಿ ಸೇವಾ ಸಂಸ್ಥರ ದ್ವಾರಾ ಮಾನವಾಳಿಕಿ ಇತೋಧಿಕಂಗಾ ಸೇವ ಚೇಸುಕುನೇ ಮಹದ್ಭಾಗ್ಯಂ ಎನ್ನೋ ಕೋಟ್ಲ ಮಂದಿಗೆ ಮೀರು ಪ್ರಸಾದಿಸ್ತುನಾರು ಸ್ವಾಮಿ. ಮಾ ಜೀವಿತಾಲನ್ನು ಮೀರು ಸಾಯಿ ಮಾರ್ಗಂಲೋಪು ತೀಸುಕೊಚ್ಚಿ ಸತ್ಯಸಾಯಿ ಸ್ವರ್ಣಯುಗಂಲೋ ನಡಿಪಿಂಪಜೇಸ್ತುನಾರು ಸ್ವಾಮಿ. ಕೃಷ್ಣಾವತಾರಂಲೋ ಮೀರು ಅಂದಿಂಚಿನಟುವಂಟಿ ವಿಶುದ್ಧ ಭಕ್ತಿ ಭಕ್ತಿಭಾವ ಸೇವಲ ಮಾರ್ಗಂಲೋ ಈ ಕಲಿಯುಗಂಲೋ ಮಮ್ಮಲ್ಲಿ ಅಂದರಿನಿ ನಡಿಪಿಂಚಡಾನಿಕಿ ಲವಾಲ್ ಸರ್ವಾಲ್ ಅನ್ನೋ ಒಂದು ದಿವ್ಯ ತಾರಕ ಮಂತ್ರಾನ್ನು ಮಾಕು ಅಂದರಿಸಿ ಸೇವಾ ಮಾರ್ಗಂ ವೈಪು ಮಮ್ಮಲ್ಲಿ ಪಯನಿಂಪಜೇಸ್ತುನಾರು ಸ್ವಾಮಿ. ಮಾನವನಿ ಯೊಕ್ಕ ಪ್ರವರ್ತನಲೋ ಪರಿವರ್ತನ ತೀಸುಕೊಚ್ಚಿ ಉನ್ನ ಸ್ಥಿತಿ ನಿಂಚಿ ಉನ್ನತಮೈನಟುವಂಟಿ ಸ್ಥಿತಿಗೆ ನಡಿಪಿಂಚೇ ಮಾರ್ಗಮೇ ಈ ಸತ್ಯಸಾಯಿ ಮಾರ್ಗಂಗಾ ಮೀರು ಪ್ರವಚಿಂಚಿ ಮೇವು ಚೇಸೇ ಪ್ರತಿ ಪನಿನಿ ಕೂಡ ಸಂಸ್ಥಾಗತ ಕಾರ್ಯಕ್ರಮಾಲ್ಲೋ ಮಿಳಿತಂ ಚೇಯಡಂ ದ್ವಾರಾ ಒಕ ಚಿನ್ನ ಕಾರ್ಯಕ್ರಮಾನ್ನು ಸತ್ಕರ್ಮಗಾ ಮಾರ್ಚಿ ತದ್ವಾರಾ ನಿಷ್ಕಾಮಕರ್ಮ ವೈಪು ಮಮ್ಮ ನಡಿಪಿಂಚಿ ಮಾ ಯೊಕ್ಕ ದುಷ್ಕರ್ಮ ಫಲಿತಾನ್ನು ಪೂರ್ತಿಗಾ ನಾಶನಂ ಚೇಸಿ ಮಾಕು ಮುಕ್ತಿ ಪ್ರಸಾದಿಸ್ತುನಾರು ಸ್ವಾಮಿ. ನಮಸ್ಸುಮಾಂಜಲಿ ಸಮರ್ಪಿಸ್ತುನಾಮು ಸ್ವಾಮಿ. ಎಂತೋಮಂದಿ ಗುರುವುಲ ದಗ್ಗರಿಕಿ ವೆళ్ళి ಮಂತ್ರೋಪದೇಶಂ ಕೋಸಂ ಪ್ರಯತ್ನಂ ಚೇಸ್ತೂ ಉಂಟಾರು. ಕಾನೀ ಸತ್ಯಸಾಯಿ ಭಕ್ತುಲಕು ಅಂದರಿಕೀ ಕೂಡಾ ಮೀರು ಸಾಯಿರಾಮ್ ಅನ್ನೇಟುವಂತಿ ಒಕ ವಾಕ್ಯಾನ್ನಿ ಕೊನ್ನಿ ವೇಲ ಕೋಟ್ಲ ಮಂದಿಕಿ ಮೀರೇ ಗುರುವೈ ಮಾಕು ಮಂತ್ರೋಪದೇಶಂ ಚೇಸಾರು ಸರ್. ಪ್ರತಿ ಕ್ಷಣಮು ಈ ಸಾಯಿರಾಮ್ ಸಾಯಿರಾಮ್ ಅನ್ನಡಂ ದ್ವಾರಾ ಮಾ ಜೀವಿತಾಲನು ಮೇಮು ಧನ್ಯಂ ಚೇಸುಕುಂಟುನ್ನಾಮು ಸ್ವಾಮಿ. ವ್ಯಕ್ತಿಗತ ಸಾಧನ ತದ್ವಾರಾ ಸಮಸ್ತಾಗತ ಸಾಧನ ತದ್ವಾರಾ ಸಮಾಜಗತ ಸಾಧನ ಅನ್ನಿ ಮೀರು ಸಮಸ್ತ ದ್ವಾರಾ ಅಂದಿಂಚಿನಟುವಂತಿ ಬಾಟಲೋ ಮಮ್ಮಲ್ನ ನಡಿಪಿಸ್ತೂ ಮಾ ಅಂದರಿಲೋ ಕೂಡ ಆಜ್ಞಾಪಾಲನ ಕರ್ತವ್ಯಪಾಲನ ಸಮಯಪಾಲನ ಈ ಮೂರು ಮಾರ್ಗಾಲ್ಲೋ ಮಾ ಜೀವಿತಾಲನ್ನು ಮೀರು ನಡಿಪಿಸ್ತುನಾರು ಸ್ವಾಮಿ. ತದ್ವಾರಾ ಮೇಮು ಸತ್ಯಸಾಯಿ ಸೇವಾ ಸಂಸ್ಥಲ ವಿವಿಧ ಕಾರ್ಯಕ್ರಮಾಲ್ಲೋ ಮೇಮು ಮಾ ಕುಟುಂಬ ಸಭ್ಯುಲಮು ಸೇವಲ್ಲೋ ಪಾಲ್ಗೊನಗಲುಗುತ್ತಾನು ಸ್ವಾಮಿ. ಮೀ ಯೊಕ್ಕ ದಿವ್ಯ ಲೀಲಾ ವೈಭವಂಲೋ ಭಾಗಂಗಾ ಈ ಪುಟ್ಟಭರ್ತಿ ಅನ್ನೇಟುವಂತಿ ಮಹಾ ಆಧ್ಯಾತ್ಮಿಕ ಕೇಂದ್ರಂ ಪೂರ್ವಂ ಗೊಲ್ಲಪಲ್ಲಿ ಅನ್ನೇಟುವಂತಿ ಗ್ರಾಮಂಗಾ ವಿರಾಜಿಲ್ಲಿನ ಪರಿಸ್ಥಿತಿ ನುಂಚಿ ವಿಶಾಖಪಟ್ಟಣಂಲೋ ಗೊಟ್ಟಿಪಲ್ಲಿ ಅನ್ನೇಟುವಂತಿ ಒಕ ಚಿನ್ನ ಗ್ರಾಮಾನಿಕಿ ಮೀರು ಪಯನಿಂಚಿ 25 ಸಂವತ್ಸರಾಲ ಕ್ರಿತಂ ಅಕ್ಕಡ ಸೇವಲನ್ನು ಪ್ರಾರಂಭಿಂಪಜೇಸಿ ಈರೋಜು ಆ ಗ್ರಾಮಾನ್ನಿ ಸತ್ಯಸಾಯಿ ಆದರ್ಶ ಗ್ರಾಮಂಗಾ ತೀರ್ಚಿದಿದ್ದೇಂದುಕು ಒಕ ಅವಕಾಶಂ ಕಲ್ಪಿಸಾರು ಸ್ವಾಮಿ. ಒಕ ಚಕ್ಕಟಿ ಸಾಯಿ ವಾಟಿಕ ಮಂದಿರಾನ್ನ ಅಕ್ಕಡ ನಿರ್ಮಿಂಪಜೇಸಿ ಆ ಮಂದಿರಂಲೋ ಗ್ರಾಮಸ್ಥರು 20 ಗ್ರಾಮಾಲ ಚುಟ್ಟುಪಕ್ಕಲ ವಾರಂದರೂ ಕೂಡ ನಾಮ ಸಂಕೀರ್ತನ ನಗರ ಸಂಕೀರ್ತನ ಕಾರ್ಯಕ್ರಮಾಲತೋ ಪಾಟು ಗ್ರಾಮಾನ್ನಿ ಅಭಿವೃದ್ಧಿಪರಿಚೇ ನಿಮಿತ್ತಮೈ ಸ್ವಚ್ಛ ಭಾರತ್ ಲಾಂಟಿ ಸೇವಾ ಕಾರ್ಯಕ್ರಮಗಳು ಗ್ರಾಮಂಲೋ ಉನ್ನ ಪಿಲ್ಲಲಕು ಉತ್ತಮಮೈನ ವಿದ್ಯನ ಅಂದಿಂಚೇ ಕಾರ್ಯಕ್ರಮಲೋ ಭಾಗಂಗಾ ಶ್ರೀ ಸತ್ಯಸಾಯಿ ವಿದ್ಯಾಜ್ಯೋತಿ ಕಾರ್ಯಕ್ರಮಾನ್ನಿ ಆ ಸ್ಕೂಲ್ಸ್ ಎಂದು ಅಡಾಪ್ಟ್ ಚೇಸುಕೋವಡಂ ಗ್ರಾಮಂಲೋ ಉನ್ನಟುವಂತಿ ಮಹಿಳಲಕು ವಾರಿ ಜೀವನ ವಿಧಾನಾನ್ನಿ ಮೆರುಗುಪರಿಚೇ ನಿಮಿತ್ತಮೈ
శ్రీ సత్యసాయి రూరల్ వొకేషనల్ ట్రైనింగ్ సెంటర్ అనే ఒక కార్యక్రమాన్ని మీరు ప్రారంభింపజేసి టైలరింగ్ ఫ్యాషన్ డిజైనింగ్లో అత్యుత్తమైనటువంటి స్థాయిలో సేవా కార్యక్రమాన్ని ట్రైనింగ్ని ఇప్పిస్తున్నారు స్వామి. గత నెలలో ఒక 45 మంది గ్రామీణ మహిళలకు ట్రైనింగ్ ఇవ్వడం, వారికి స్వయం ఉపాధి పథకాన్ని అందించే కార్యక్రమాన్ని నిర్వహించడం జరిగింది స్వామి. ఇదంతా మీ అనుగ్రహం. గ్రామాలలో వైద్యానికి చాలా ఇబ్బందిగా ఉండి అనారోగ్యంతో ఉన్న వాళ్ళకి మీరు సత్యసాయి మొబైల్ హెల్త్ సర్వీసెస్ ప్రారంభం చేసి విశాఖ జిల్లాలో కూడా ఒక మొబైల్ హాస్పిటల్ ద్వారా విస్తృతమైనటువంటి సేవా కార్యక్రమాలు నిర్వహించడం, దాంట్లో భాగంగా ఈ ఆదర్శ గ్రామంలో ప్రతి 2వ, 4వ ఆదివారములు మొబైల్ క్లినిక్ ద్వారా అత్యుత్తమ స్థాయిలో స్పెషలిస్ట్ స్థాయిలో వివిధ టెస్టులు నిర్వహిస్తూ మెడికల్ ట్రీట్మెంట్ అందించడం జరుగుతూ ఉంది స్వామి. అదేవిధంగా హోమియోపతి సేవా కార్యక్రమాన్ని, మెడికల్ సేవా కార్యక్రమాన్ని కూడా నిర్వహిస్తున్నాం. భవిష్యత్తులో ఆ గుట్టిపల్లి కేంద్రాన్ని యావత్ భారతదేశంలో ఒక అత్యుత్తమైనటువంటి ఆదర్శ గ్రామంగా తీర్చిదిద్దే విధంగా మారు మాకు మీరు శక్తినివ్వాలని కోరి ప్రార్థిస్తున్నాం స్వామి. అదేవిధంగా సత్యసాయి విద్యాజ్యోతి కార్యక్రమంలో భాగంగా విశాఖ జిల్లాలో 19 స్కూల్స్లో విద్యాజ్యోతి పథకాన్ని అమలు చేయడం, సుమారు 7 స్కూల్స్లో డిజిటల్ ఎడ్యుకేషన్ నిమిత్తమై తగు పరికరాలు, తగు అవసరమైనటువంటి ఇన్ఫర్మేషన్ కూడా వారికి ఇవ్వడం, ప్రతిరోజు ప్రతి పిల్లవాడికి ఆరోగ్యాన్ని అందించే నిమిత్తమై మీరు అందించినటువంటి సత్యసాయి ప్రోటీన్, సాయి ప్రోటీన్ అనేటువంటిది ప్రతిరోజు ప్రతి పిల్లవాడికి ఈ 19 స్కూల్స్లో నిత్యము కూడా గత సంవత్సర కాలంగా అందిస్తున్నాం స్వామి. భవిష్యత్తులో దాన్ని ముందుకు తీసుకెళ్లవలసిందిగా మిమ్మల్ని కోరి ప్రార్థిస్తున్నాం స్వామి. పిల్లలందరికీ కూడా ఆరోగ్యాన్ని అందించే నిమిత్తమై ప్రతి పిల్లవాడికి ఒక మెడికల్ రిజిస్టర్ తయారు చేసి ఉత్తమమైనటువంటి ప్రమాణాలతో డాక్టర్లతో పరీక్ష చేయించి వారికి ఆరోగ్యాన్ని అందించడం, అన్ని స్కూల్స్లో కూడా హెల్త్ అండ్ హైజీన్ అనే కార్యక్రమాన్ని కూడా చేపట్టడం జరిగింది స్వామి. అంతేకాకుండా నారాయణ సేవా కార్యక్రమం సత్యసాయి సేవా సంస్థలో విశిష్టమైనటువంటి కార్యక్రమం స్వామి. నారాయణ సేవలో భాగంగా వండి వడ్డించే కార్యక్రమం వివిధ మందిరాల్లో, మందిరానికి వచ్చే ఆహారం తీసుకోలేనటువంటి వారికి వారు ఉన్న ప్రదేశాలకి క్యారేజీల రూపంలో వారి ఇంటికి 2 పూట్లకి సరిపడేటువంటి ఆహారాన్ని ప్రతిరోజు 11 గంటలకి తీసుకువెళ్ళి వారికి అందించడం, అదేవిధంగా వివిధ హాస్పిటల్స్లో ఇన్పేషెంట్స్గా ఉన్నవారికి గవర్నమెంట్ ఆహారాన్ని అందించినా అటెండెన్స్కి మాత్రం ఆహారం అందక ఇబ్బంది పడుతున్న తరుణంలో రిమ్స్ హాస్పిటల్ సేవా కార్యక్రమం అనే నామకరణంతో అటెండెన్స్కి ఆహారాన్ని అందించే కార్యక్రమం చేపట్టడం జరిగింది స్వామి. అతి తొందరలో విశాఖ జిల్లాలో అనకాపల్లిలో ఉన్నటువంటి ఎన్టీఆర్ హాస్పిటల్లో ప్రతిరోజు 150 మంది అటెండెన్స్కి ఆహారం అందించే కార్యక్రమానికి ప్రారంభోత్సవం చేసేందుకు అనుమతి ప్రసాదించవలసిందిగా కోరుతున్నాం స్వామి. దాహార్తులకు దాహం అందించే, వారి దాహాన్ని తీర్చేటువంటి అద్భుతమైన సేవా కార్యక్రమం శ్రీ సత్యసాయి ప్రేమామృత ధార. గిరిజన ప్రాంతాల్లో నీరు లభ్యం అనేటువంటిది చాలా కష్టమైనటువంటిది స్వామి. 200 అడుగులు 300 అడుగులు కొండలు దిగి 2-3 కిలోమీటర్లు నడిస్తే కానీ మంచినీరు దొరకని ప్రాంతాల్లో ఇప్పటికి సుమారు 250 పైచిలుకు గ్రావిటీ ఫీడ్తో మంచినీటి పథకాల్ని గిరిజన ప్రాంతంలో సత్యసాయి యువత పూర్తి చేసింది స్వామి. మీ యొక్క దివ్య అనుగ్రహం స్వామి. అదేవిధంగా విశాఖ జిల్లాలో వివిధ గ్రామాల్లో 7 RO ప్లాంట్స్ నిర్మించడం, మీరు సెంట్రల్ ట్రస్ట్ ద్వారా దానికి పూర్తి సహాయ సహకారాలు అందించి దానిని అక్కడ గ్రామీణులకు అందింపజేశారు స్వామి. ఆ 7 ప్లాంట్లు చక్కగా ఈరోజు మంచి స్థితిలో ఉన్నవి. గ్రామీణులంతా ఎంతో చక్కగా 20 లీటర్ల నీరు 2 రూపాయలకి వారి గృహం వద్ద వారు పొందే అవకాశం ప్రసాదించారు స్వామి. కృతజ్ఞతలు స్వామి. ఈనాటి విద్యార్థులు
సరైన మార్గం గోచరించగా విద్యావ్యవస్థలో కాంపిటేటివ్ వరల్డ్లో వారు ఎటు వెళ్లాలో తెలియలేని పరిస్థితుల్లో విద్యార్థి విజయం, వారు విజయాన్ని సాధించాలంటే ఏ విధంగా ముందుకు వెళ్ళాలి అనేటువంటి అంశంపై వివిధ విద్యా సంస్థల్లో సేవా కార్యక్రమాలు నిర్వహించడం జరుగుతూ ఉన్నది స్వామి. అదేవిధంగా ఐడియల్ టీచర్ అనేటువంటి ఒక టీచర్స్ అందరికీ కూడా మానవతా విలువలతో విద్యార్థులకు విద్యా బోధన ఎట్లా చేయాలి అనేటువంటి కార్యక్రమాన్ని కూడా నిర్వహించడం జరుగుతూ ఉన్నది. మరి ఆధ్యాత్మిక ప్రగతి లేకుంటే ఎన్ని సేవలు చేసినా వ్యర్థమని ఒక భావంతో మీరు ఇచ్చినటువంటి ఆధ్యాత్మిక సేవా విభాగంలో విశ్వ మానవ శ్రేయస్సు కోసం వివిధ రకాలైనటువంటి యజ్ఞములు, హోమములు, పారాయణలు, రుద్రపారాయణ కార్యక్రమాలు నిర్వహించడం జరుగుతూ ఉన్నది స్వామి. పబ్లిక్ యాక్టివిటీస్లో భాగంగా అన్ని మతాలకు సంబంధించినటువంటి వివిధ ఫెస్టివల్స్ కార్యక్రమాలను కూడా సత్యసాయి మందిరాల్లో నిర్వహించడం, వారి యొక్క మందిరాల్లో కూడా మనం సేవా కార్యక్రమాలను నిర్వహించడం జరుగుతూ ఉన్నది స్వామి. వ్యక్తిగత సాధనలో భాగంగా స్టడీ సర్కిల్స్ ద్వారా మానవతా విలువలను ఏ విధంగా వ్యక్తులు పెంపొందింపజేసుకోవాలి, వారు వారి కుటుంబము ఆధ్యాత్మిక ప్రగతిలో ఏ విధంగా వెళ్ళాలనేటువంటి అంశాలను వాటిని కూడా నిర్వహించడం జరుగుతూ ఉన్నది స్వామి. మీరు మాకు విశాఖ జిల్లాకు అందించినటువంటి మరొక ఆణిముత్యము సత్యసాయి విద్యావిహార్. 25 సంవత్సరాలుగా విశాఖ జిల్లాలో అత్యుత్తమమైనటువంటి విద్యా పథకాల ద్వారా సిబిఎస్ఈ ద్వారా కొన్ని వేల మందికి విద్యను అందించడం, ఈరోజు ఆ విద్యా సంస్థల్లో చదువుకున్న పిల్లలు ఎంతోమంది భారతదేశంలో అత్యుత్తమమైనటువంటి ఆఫీసర్స్గా, సేవా కార్యకర్తలుగా సేవలు అందిస్తున్నారు స్వామి. ఆ సంస్థను మరింత అభివృద్ధి పదంలో నడిపించాలని కోరి ప్రార్థిస్తున్నాం స్వామి. అదేవిధంగా సత్యసాయి దీనజనోద్ధరణ పథకం మీరు ప్రశాంతిలో ప్రారంభం చేసి యావత్ ప్రపంచానికి అందించినటువంటి కార్యక్రమంలో భాగంగా విశాఖ జిల్లాలో ఉక్కు నగరం సమితి, సిటీ సమితి, అనకాపల్లి సమితిలో అత్యుత్తమ స్థాయిలో 3 DJP కేంద్రాలు నిర్వహించబడుతున్నాయి స్వామి. ఈ సంవత్సరము విశాఖపట్నం సిటీ డీజేపీ కేంద్రంలో ఇంటర్మీడియట్ పూర్తి చేసినటువంటి 3 పిల్లలకి మీ యొక్క విద్యా సంస్థలో ప్రశాంత నిలయం క్యాంపస్, బృందావన్ క్యాంపస్, ముద్దనాలి క్యాంపస్లో డిగ్రీలో వారికి సీట్లు అందించారు స్వామి. చాలా కృతజ్ఞతలు తెలియజేసుకుంటున్నాం స్వామి. అదేవిధంగా ప్రపంచమంతా టెక్నాలజీ వైపు నడుస్తూ ఉన్నది స్వామి. టెక్నాలజీని కూడా సత్యసాయి సంస్థల్లో ఉపయోగపెట్టడం ద్వారా ఐటీ విభాగాన్ని మీరు మాకు అందించి దాని ద్వారా సంస్థాగత కార్యక్రమాలను ప్రపంచవ్యాప్తంగా అందరికీ క్షణాల్లో తెలియజేసే కార్యక్రమాన్ని మీరు మాకు అందించడం, ఆ కార్యక్రమాన్ని ముందుకు తీసుకెళ్లే ప్రయత్నం చేస్తున్నాం స్వామి. కానీ టెక్నాలజీతో వచ్చినటువంటి చాలా మీరు తెలియజేసిన విధంగా టెలివిజన్ అని మీరు చెప్పినట్టు టీవీ, ఈ మొబైల్ కల్చర్తో యువత కాస్త అటు ఇటుగా ఉండడం అనేటువంటి ఇబ్బందికరమైన అంశాలుగా పరిణమిస్తున్నాయి స్వామి. మీరే మా అందరికీ కూడా ఈ ప్రభావం నుండి బయటకు తీసుకొచ్చి మమ్మల్ని అందరినీ, యావత్ భారతదేశంలోనే కాక ప్రపంచంలో ఉన్న అందరి యువతని కూడా ఆధ్యాత్మిక చింతనాశక్తులుగా మార్చి, సేవా తత్పరతలుగా మార్చి, దేశభక్తులుగా, దేశ సేవకులుగా మార్చి, మంచి వ్యక్తులుగా తీర్చిదిద్ది సత్యసాయి స్వర్ణ యుగం వైపు నడిపించవలసిందిగా కోరి ప్రార్థిస్తున్నాం స్వామి. మీ అనుగ్రహ ఆశీస్సులు యావత్ మానవాళికి అందజేసి ప్రతి జిల్లా కూడా ప్రతి సంవత్సరము మీ సన్నిధిలో పర్తియాత్ర నిర్వహించుకునే మహద్భాగ్యాన్ని మాకు అందరికీ ప్రసాదించాలని, ఆ శక్తిని మాకు ప్రసాదించాలని కోరి ప్రార్థిస్తూ, అందరికీ కూడా పునర్దర్శనము, పునర్సేవను ప్రసాదించమని కోరి ప్రార్థిస్తూ, జై సాయిరాం. Lotus feet of our beloved mother Bhagwan Shri Satya Sai Baba. Loving Sai Ram to all the members of the Sai family all over the globe. Swami defined devotion as unconditional love towards God to get inspired
we have to study the lives of great devotees who showed unflinching faith and love towards the Lord in spite of experiencing severe hardships with a smile and won the divine grace. We are fortunate that great devotees like Tyagaraja, Ramadas, Tukaram were born in Bharat, who has shown us by example the pathway to enjoy divine grace. One such great devotee is Mirabai. Though born as a princess, Meera sacrificed her princely comforts and had immense faith in her beloved Lord Krishna. She faced all the insults and cruelty with a smile, for which Lord Krishna showered abundant grace and protected her. The Lord also granted his divine vision to Meera. We pray Bhagavan to instill such faith, devotion and surrender in our hearts so that we become ardent devotees and dedicate our lives to Sai Seva. Dear Swami, please accept our humble floral offering, Meera Madhuri, a musical dance drama, and bless the entire humanity to live in peace and prosperity. Om Sri Sai Ram. Manatalli, Tandri, Guru, దైవము అయిన మన ప్రియతమ భగవాన్ దివ్య శ్రీచరణాలకు విశాఖ జిల్లాలోని మీ బిడ్డలందరి తరపున శతకోటి వందనాలు. విశ్వవ్యాప్తంగా ఉన్న సాయి బంధువులందరికీ ప్రేమపూర్వక సాయిరాం. భగవంతుని పట్ల నిర్మలమైన ప్రేమ ప్రదర్శించడమే భక్తి అని మన ప్రియతమ భగవాన్ ప్రబోధించారు. అటువంటి నిర్మల నిస్వార్థ ప్రేమ బాబాపై కలగాలంటే స్వామి ఆదేశించిన నిశ్చల భక్తి, నిర్మల ప్రేమ, నిస్వార్థ సేవా తత్పరత మనలో చిగురించి పుష్పించి ఫలించాలంటే భగవంతుని పట్ల అచంచల విశ్వాసము, అవ్యాజ ప్రేమ, అపూర్వ త్యాగనిరతి ప్రదర్శించి జీవితంలో ఎన్ని కష్టాలు ఎదురైనా భగవంతుని సాక్షాత్కారం కోసం భగవంతుని పాదాలు వదిలిపెట్టకుండా కష్ట సుఖాల్ని కదిలే మేఘాల్లా భావిస్తూ నిరంతరం భగవత్సేవలో తరిస్తూ భగవంతుని సాక్షాత్కారం పొందిన మహాభక్తుల దివ్య చరిత్రలు చదవాలి, ఉత్తేజం పొందాలి, మహాభక్తులుగా మారాలి అంటారు భగవాన్ శ్రీ సత్యసాయి. భారతదేశ చరిత్రలో అటువంటి భక్తులు అసంఖ్యాకంగా జన్మించారు. ఆ భక్తులలో ఆణిముత్యం మీరాబాయి. రాజకుమార్తెగా జన్మించిన భోగభాగ్యాలను త్యజించి శ్రీకృష్ణ పాదారవిందాలనే నమ్ముకుని కృష్ణ భగవానుని రక్షణ పొందిన మహాభక్తురాలు మీరా. జీవితంలో అడుగడుగునా ఎదురైన అవమానాల్ని, బాధల్ని ఓర్చుకుని పరమాత్ముని పాదాల్ని ఎలా ఆశ్రయించిందో, కంటికి రెప్పలా కన్న తల్లిలా పరమాత్మ ఆమెను ఎలా సంరక్షించాడో, ఎలా ఆమెకు ముక్తి ప్రదర్శించాడో, మీరా భక్తులందరికీ ఎలా ఆదర్శమూర్తి అయి భగవంతునికి ప్రీతిపాత్రురాలయ్యిందో తెలిపే కథే మీరా మాధురి సంగీత నృత్య నాటకం. స్వామి మీరా మాధురితో అందరిలో భక్తి చైతన్యం వెల్లివెరిసి ప్రేమ సేవాభావం ప్రతిబింబించేలా ఉత్తేజం పొంది అందరూ సాయి సేవలో పాల్గొనాలని మా ప్రార్థన. మా ప్రార్థనని పూజా కుసుమంగా స్వామి దివ్యశ్రీ చరణాల చెంత మీరా మాధురిగా భక్తితో సమర్పిస్తున్నాం. స్వామి దయతో స్వీకరించండి. యావన్ మానవాళి సుఖశాంతులతో వర్ధిల్లేలా ప్రేమతో ఆశీర్వదించండి. జై సాయిరాం. వందే మాతరం సుందర భారతం, వందే మాతరం సుందర భారతం, విశ్వానికి వెలుగు చూపు ప్రేమ మందిరం. వందే మాతరం సుందర భారతం, వందే మాతరం సుందర భారతం, విశ్వానికి వెలుగు చూపు ప్రేమ మందిరం. విశ్వానికి వెలుగు చూపు ప్రేమ మందిరం అని చెప్పేరా గణం నిస్తేరా, అని చెప్పేరా
మాతరం సుందర భారతం. హరిశ్చంద్రుని కన్న భూమిరా, బుద్ధుడు బోధించినట్టి పుణ్యభూమిరా, ధర్మమూర్తి శ్రీరాముని జన్మభూమిరా, గాంధీజీ ప్రభవించిన దివ్య భూమిరా. వందే మాతరం సుందర భారతం, విశ్వానికి వెలుగు చూపు ప్రేమ మందిరం. వందే మాతరం సుందర భారతం. దేశం త్యాగానికి మణిమకుటం పెట్టిన దేశం, ధర్మనిరతికి ఛత్రం పట్టిన దేశం, న్యాయానికి కంకణాలు కట్టిన దేశం. వందే మాతరం సుందర భారతం, వందే మాతరం సుందర భారతం, విశ్వానికి వెలుగు చూపు ప్రేమ మందిరం, విశ్వానికి వెలుగు చూపు ప్రేమ మందిరం. అని చెప్పేరా గణం ఇప్పేరా, అని చెప్పేరా గణం ఇప్పేరా. వందే మాతరం సుందర భారతం, వందే మాతరం సుందర భారతం. భారతదేశం వేదభూమి, పుణ్యభూమి, దివ్యభూమి. సత్యం కోసం సమస్త సామ్రాజ్యాన్ని త్యాగం చేసిన సత్యహరిశ్చంద్రుడు ఈ గడ్డపైనే జన్మించాడు. పితృవాక్య పరిపాలన కోసం 14 సంవత్సరాలు వనవాసం చేసిన శ్రీరామచంద్ర ప్రభు ఈ భూమిపైనే పుట్టాడు. ఒక పక్షి ప్రాణం కోసం తన శరీరాన్ని కోసి ఇచ్చిన త్యాగమూర్తి శివచక్రవర్తి ఈ నేలపైనే ప్రభవించాడు. భగవంతునిపై అచంచల విశ్వాసము, అపురూప భక్తి ప్రపత్తులు, అవ్యాజ ప్రేమ ప్రదర్శించిన త్యాగరాజు, మీరాబాయ్, రామదాసు, చైతన్య మహాప్రభు వంటి భక్త శిఖామణులు ఈ పుణ్యభూమిలోనే అవతరించారు. ఇది భారతీయ సంస్కృతి సంప్రదాయాల్లో ఉన్న ఘనత. అందుకే ఈ దివ్య భూమిలో మనం పుట్టినందుకు గర్వించాలంటారు భగవాన్ శ్రీ సత్యసాయి. మన పూర్వీకుల సత్యనిరతి, ధర్మనిష్ట, సేవా తత్పరతలు మనం అనుసరించాలి, ఆచరించాలి. భగవంతునిపై నిష్కళంకమైన ప్రేమను పెంచుకోవాలి, అచంచల విశ్వాసంతో ఆరాధించాలి. ప్రేమ సేవాభావాలు పెంపొందించుకుని నిస్వార్థ సేవ చేసి మానవ కళ్యాణానికి కృషి చేయాలి. సమాజం సుఖశాంతులతో వర్ధిల్లేలా సహాయ సహకారాలు అందించాలి. ఆ ఉత్తేజం పొందడానికి ఎన్ని కష్టాలైనా ఎదుర్కొని సంపూర్ణ శరణాగతితో దైవాన్ని ఆరాధించిన మీరాబాయి వంటి భక్తుల చరిత్రలు చదవాలి. రండి, మీరా చరిత్రను వీక్షిద్దాం.
कहे छाने, कोई कहे चवले, कोई कहे छाने, कोई कहे चवले, लियो है भजन का ढोल, तन का के है नाम सब कुछ दीना, तन का के है नाम सब कुछ दीना, लियो है बाजू बंद खोल, मेरे तो गिरधर స్వరూపాన్ని ఎంత చూసినా తనివి తీరటం లేదు. మిలమిలా మెరిసిపోయే నీలవర్ణంతో, పట్టు పీతాంబరంతో, అందమైన నెమలిపించంతో, ముగ్ధ మనోహరంగా మురళీనాదం వినిపిస్తూ నువ్వు నృత్యం చేస్తుంటే బృందావనమే పులకించిపోయింది. గోపికలు పరవశించి నీ పాదసన్నిధిని విడిచిపెట్టలేకపోయారు. మానవ మాతృరాలిని నేనెంత ప్రభు, నీ మధురమోహన వంశీనాదం వినిపించవా ప్రభు, అది విని పరవశించిపోయే మహాభాగ్యం కల్పించవా. కృష్ణ కృష్ణ కృష్ణ. అమ్మా మీరా, నీ కృష్ణనామ సంకీర్తనం అయ్యిందా తల్లి? నా జీవితంలో ప్రతిక్షణము కృష్ణనామ సంకీర్తనమే నాన్నగారు. దీనికి అయిపోవడం అంటూ ఉండదు. ఆయుష్మాన్ భవ, నీతో ఒక ముఖ్య విషయం చెప్పాలమ్మా. చెప్పండి నాన్నగారు. చిత్తోడు యువరాజుకు మీ అక్కనిచ్చి వివాహం చేస్తానని కుర్కి మహారాజుగా నేను వాగ్దానం చేశాను. మీ అక్క ఈ వివాహం తనకిష్టం లేదని చెప్పింది. వాగ్దాన భంగం చేసి వంశ ప్రతిష్ట దిగదార్చలేను. ఇప్పుడు సంస్థాన గౌరవాన్ని నిలబెట్టడానికి రెండే మార్గాలున్నాయని మీ అక్కకి చెప్పాను. ఒకటి, చిత్తోడు యువరాజు భోజరాజుని వివాహం చేసుకోవడం, లేదా ప్రేమత్యాగం చేసుకుని సతీత్వాన్ని పొంది వంశగౌరవం నిలుపుకోవడం. మీ అక్క రెండో మార్గాన్ని ఎంచుకుంది. ఇక రాజవంశ ప్రతిష్టని, నా వాగ్దానాన్ని నిలబెట్టుకునేందుకు నాకు ఒకే ఒక మార్గం ఉంది. అది నిన్ను భోజరాజుకిచ్చి వివాహం చేయడం. అది సంభవం కాకపోతే యావత్ రాజకుటుంబము ఆత్మాహుతి చేసుకోవడం తప్ప గత్యంతరం లేదు. మీరా దైవాన్ని భగవంతుడిగా భావించి సేవించాలి తప్ప భర్తగా కాదు. ఈ వివాహం జరిగి తీరుతుంది, సిద్ధంగా ఉండు. గిరిధర గోపాల, నా తనువు మనసు ప్రాణము నివేదనకా నీకే అర్పించని ఇతరుల్ని నా నాధునిగా ఎలా అంగీకరించను? నీ పాదదాసిని, నన్ను ఈ విషమ పరీక్ష నుండి రక్షించవా తండ్రి. ద్రౌపదికి అక్షయ వస్త్రాలనిచ్చి కాపాడిన దేవదేవుడివి, నన్ను ఆదుకోవా గిరిధర. మీరు
వసుందర, అనుక్షణం నీ దివ్యదర్శన సౌభాగ్యమిచ్చి నన్ను అనుగ్రహించటానికి నాతో పాటు వచ్చావా స్వామి. ఈ దీనురాలిపై నీకెంత ప్రేమ ప్రభు. శ్రీకృష్ణాయ నమో నమః. మీరారాణి, తమరు కృష్ణ భక్తులని తెలిసి ఈ కృష్ణ మందిరం ఏర్పాటు చేశాం, తమకు నచ్చిందా? సాక్షాత్తు ఆ నవనీత చోరుడు, ఆ నందనందనుడు కొలువు తీరినట్టుంది ప్రభు. తమ ఆనందమే మా ఆనందం దేవి. కృతజ్ఞురాలుని ప్రభు. చిత్తోడి యువరాజు భోజరాజులకు యువరాణి మీరాకు శతమానం భవతి. రాజగురువులకు మా ప్రణామాలు. మీరారాణి, కులగురువుల ఆశీస్సులు అందుకోండి. రాజగురువులకు ప్రణామాలు. ఆయుష్మాన్ భవ. మహారాణి చిత్తోడ్ రాజవంశానికి జగదంబ కులదైవం. మా రాజ్యానికి కాబోయే మహారాణి జగదంబను మంత్రోక్తంగా అర్చించి మధుమాంస నైవేద్యాల్ని సమర్పించి బ్రాహ్మణ సంతర్పణ చేసి వారి ఆశీస్సులు అందుకుని మహారాణిగా సింహాసనాన్ని అలంకరించాలి. ఇది వంశాచారం. ఆచార్య, తమరు పెద్దలు, వేద వేదాంగాలు అధ్యయనం చేసినవారు. ఏకో దేవ కేశవోవా శివోవా అంటారు. ఏదో ఒకే దైవాన్ని నమ్ముకోవాలి అని అర్థం. అది మీకు తెలుసు. నేను నందకిషోరుణ్ణి నా దైవంగా భావించాను. ఆ వంశీమోహనునికి తప్ప అన్యదైవానికి నేను తలవంచను, మొక్కను. మీరారాణి, ఈ రాజవంశానికి మహారాణి మీరు. జగదంబను అర్చించి తీరాలి, మాంసాహారాన్ని నివేదన చెయ్యాలి. ఇది రాజవంశ నియమం. దీన్ని అతిక్రమించడం నేరం. ఆచార్య, భయపెట్టి బంధించి భక్తిని చిగురింప చేయగలరా? అదీకాక జగదంబను జగజ్జనని కరుణామయి అంటారే, ఆ తల్లి జీవుల్ని హింసించి తెచ్చిన మాంసాహారాన్ని నివేదించమని కోరుతుందా? దయగల ఆ తల్లిని రాక్షసిని చేయకండి. ప్రభు, ఏమిటి విపరీత వాదన? మీరారాణి, ఇది మా వంశాచారం. ఈ ఆచారాన్ని తమరు మన్నించి పాటించక తప్పదు. దైవానికి నివేదనే కదా ప్రభు. నా గోపాలబాలునికి పాలు పెరుగు నవనీతమంటే ఎంతో ప్రీతి. వాటిని తెప్పించండి. ఇక్కడే మీ సన్నిధిలోనే ఆనందంగా నివేదిస్తాను. ఆ గిరిధరుని కరుణ వల్ల మీ రాజ్యంలో అన్ని శుభాలు జరుగుతాయి, అన్ని శోభలు సమకూరుతాయి. మీరారాణి, జగదంబను అర్చించకుండా మహారాణిగా మీరు సింహాసనాన్ని ఎలా అలంకరిస్తారు? మహారాణిగా నేను సింహాసనాన్ని అలంకరించలేను ప్రభు. కారణం? నాకింతకు ముందే కళ్యాణం జరిగింది. ఆ, ఇది నిజమా? ఎవరితో మీ కళ్యాణం జరిగింది? అదిగో చిరునవ్వుల వెన్నెలలు కురిపించే నల్లనయ్యతో. విగ్రహంతో వివాహమా? అవును, తమకది విగ్రహం కావచ్చు, కానీ నాకదే నా ఇంటి నడయాడే దైవం. నన్ను అనుక్షణం మురిపించి మైమరపించే శ్యామసుందరుడు. నా స్వామి ఉనికిని అనుక్షణం అనుభవిస్తూనే ఉన్నాను ప్రభు. సంప్రదాయబద్ధంగా జరిగిందా మీ కళ్యాణం? మంత్రాలతో, మేళతాళాలతో, విందు వినోదాలతో జరిగితేనే వివాహమా ప్రభు? నా ప్రాణనాథుని సేవలో నా తనువు మనసు సర్వం అర్పించుకుంటే చాలదా? అది వివాహం కాదా? గిరిధరుడు నా ప్రాణనాథుడు కాదా? అయితే మరి నన్నెందుకు వివాహం చేసుకున్నారు? మా తండ్రి గౌరవాన్ని, మా వంశ మర్యాదను నిలబెట్టేందుకు, మా రాజవంశం ఆత్మాహుతికి పాల్పడకుండా ఉండేందుకు. కుమార్తెగా తల్లిదండ్రుల ప్రాణాలను నిలబెట్టవలసిన బాధ్యత నాకు లేదా ప్రభు? మరి మా వంశగౌరవం ఏం కావాలి? మీ వంశగౌరవాన్ని నిలబెట్టడం కూడా నా బాధ్యత ప్రభు. మహారాణిగా మీతో సింహాసనాన్ని అలంకరించేందుకు అర్హురాలైన రాజకన్యను వివాహం చేసుకోండి. నేను మీ అధికారానికి ఆనందానికి అడ్డురాను. నాకు పదవులు రాజభోగాలు అవసరం లేదు. కృష్ణనామ సంకీర్తనతో నా జీవితం గడుపుకుంటాను. నా మనవి ఆలకించండి ప్రభు. సరే, ఏ విషయమూ మేము ఆలోచించి మీకు చెబుతాం. పదండి గురువర్యా. గిరిధర, నన్ను శోధిస్తున్నావా ప్రభు? ఏ శోధనైనా నీ పాదదాసికి నీ పాదపద్మాలు తలపలో ఉన్నంతవరకు నీ దివ్యమంగళ స్వరూపం
హృదయంలో ముద్రించుకుని ఉన్నంతకాలము ఆనందంగా నీ దివ్య నామస్మరణ చేస్తూనే ఉంటాను. నీ లీలల్ని గానం చేస్తూ పరవశించిపోతూనే ఉంటాను. నీ నామమే నాకు శ్రీరామరక్ష. నవనీత చోరా, జగన్మోహనమైన నీ రూపం కన్నులారా చూడాలని, నీ దివ్య శ్రీచరణాలు స్పర్శించాలని అహరహము తపిస్తున్నానే. ఎంతకాలం వేచి ఉండమన్నావు ప్రభు. ఒక్కసారి విశ్వమోహనమైన నీ దర్శన సౌభాగ్యాన్ని అనుగ్రహించవా. లాజ్ సుధ
తాన్సేన్, మీరా గానంతో మేం పరవశులేమయ్యాం. మా కన్నుల ముందు నీలమేఘశ్యాముడు సాక్షాత్కరించినట్టయింది. తనువు పులకించింది. మా కనుల వెంట ఆనందబాష్పాలు జాలువారుతున్నాయి. ఇంతటి అపురూపమైన మాధుర్యం ఆమె గళంలో ఎలా వచ్చింది తాన్సేన్? భగవత్కృప వల్ల. తాన్సేన్, మీరు మహావిద్వాంసులు. దీపక రాగం పాడి దీపాలు వెలిగించారు, మేఘమల్హార్ రాగం పాడి వానలు కురిపించారు. అయినా మీరా గానంలోని దివ్య సౌందర్యం మీ గానంలో నాకు కనిపించలేదు, వినిపించలేదు. కారణం చెబుతారా? పాదుషావారు ఆగ్రహించకపోతే చెబుతాను. జనాబ్, మీరా భగవంతుని తృప్తిపరచడానికి, ఆనందింపజేయడానికి మనస్సు ఆ గిరిధరుని పాదాలపై నిలిపి నందనందనుని దివ్య సుందర విగ్రహాన్ని ధ్యానిస్తూ తనువు పరిసరాలు మరచి హృదయంతో గానం చేస్తుంది. అందుకే ఆమె గానంలో ఆ దివ్య సౌందర్యం మాధుర్యం ప్రతిబింబిస్తాయి. మరి నేనంటారా, పాదుషావారి మన్ననులు పొందడానికి, రాజపరివారాన్ని సంతోషపెట్టడానికి గానం చేస్తాను. అందుకే నా గానంలో ఆ దివ్య సౌందర్యం ప్రతిఫలించదు. తాన్సేన్ చక్కని వివరణ ఇచ్చారు. ఆమె గానానికి బహుమానంగా ఈ ముత్యాలహారాన్ని మీరాకు బహుకరించండి. ఆమె స్వీకరించదు ప్రభు. అయినా మీ కోరిక మన్నించి ఆ గిరిధరుని పాదాల వద్ద సమర్పిస్తాను. రాణి పిలిచారా ప్రభు? ఏమిటి దురాగతం? ఎవరో ఇద్దరు అపరిచితులు కృష్ణ మందిర ప్రాంగణంలోకి ప్రవేశించారని విన్నావు, ఎవరు వారు? నేను కృష్ణనామ సంకీర్తనలో మునిగిపోయి పరిసరాలని గమనించలేదు ప్రభు. వచ్చిన వారు శత్రుయోధుల్లా ఉన్నారని, మారువేషాల్లో వచ్చారని చారులు చెప్పారు ప్రభు. కోట ప్రాంగణమంతా వారి కోసం గాలించండి. గాలించాం ప్రభు, ఏ ప్రదేశము వదిలిపెట్టకుండా గాలించాం. వచ్చిన వారు ఎంతో చాకచక్యంగా తప్పించుకున్నారు. పరిస్థితిని సమీక్షిస్తే వచ్చిన వారు రాజోచితమైన విద్యలన్నీ తెలిసిన వారుగా ఉన్నారు ప్రభు. ఆ కృష్ణుని పాదాల వద్ద ఏదో హారం ఉంది, పరిశీలించమంటారా? సావధానంగా పరిశీలించండి. ఇది మొఘల్ సామ్రాజ్యాధినేత అక్బర్ బాదుషా మెడలో అలంకరించుకునే హారం. ఆహా, మీరా రాణి, మీ సంకీర్తనతో మీ నృత్యాలతో మా వంశ గౌరవ ప్రతిష్టలు గంగపాలు చేయటమే కాకుండా శత్రువులు మా కోటలో ప్రవేశించే అవకాశం కల్పించారు. మహారాణిగా మా రాజ్య సింహాసనాన్ని అలంకరించగా మా రాజవంశాన్ని అపకీర్తి పాలు చేశారు. ఇన్నాళ్ళు మీ భక్తి ప్రపత్తుల్ని చూసి ఉపేక్షించాం, ఇక సహించాం. ఈ నేరానికి మీకు మరణ శిక్ష విధిస్తున్నాం. ఈమెకు విష సర్పం చేత కాటు వేయించండి. ఆజ్ఞ ప్రభు. శ్యామసుందర, నీ పాదాలే సర్వస్వమని నమ్ముకున్నాను. మరణమైనా శరణమైనా ఆనందంగా స్వీకరిస్తాను. స్వామి, నీ నామమే నా జీవం, నా పాలిట సంజీవని. ఏది జరిగినా అది నీ సంకల్పమే ప్రభు. నీ నామస్మరణమే నా దీక్ష, కృష్ణనామమే నాకు రక్ష. గిరిధారి గోవర్ధన గిరిధారి.
ఒక్క కాటుతో ప్రాణాల్ని హరించగల విషనాగు ఈ పెట్టెలో ఉంది ప్రభు. మీరా రాణి, ఆ సర్పాన్ని పట్టుకోండి, ఇది మా ఆజ్ఞ. శ్యామసుందర, నీ లీలలు అగోచరాలు. కాళీయుని శిరస్సుపై నీ పాదాలు నృత్యం చేశాయని విన్నాను. కాళీయుని శిరస్సుపై ముద్రించిన నీ పాదాలు తాకే మహాభాగ్యం కల్పించేవా స్వామి. శ్రీకృష్ణాయ నమో నమః. కృష్ణ కృష్ణ కృష్ణ. ప్రభు, సర్పం పూలమాలగా మారిపోయింది ప్రభు. ఆశ్చర్యంగా ఉంది. గిరిధర గోపాల, అనంత కళ్యాణ గుణధాముడువైన నీ దివ్యమహిమల్ని ప్రదర్శించటానికి నన్నెంచుకున్నావా స్వామి. కరిరాజుని గాచావని, ప్రహ్లాదుని రక్షించావని అంటారే, ఈవేళ ఈ దాసురాలిని ఆదుకుని ధన్యురాలిని చేశావా తండ్రి. మీరా రాణి, మీ కళ్ళబొల్లి ప్రార్థనలు కట్టిపెట్టండి. సేనాని, విషపాత్రను తక్షణమే తెప్పించండి. విషపానమే ఈమెకు సరైన శిక్ష. అవశ్యం ప్రభు. విషపాత్రను ఆమెకు అందించండి. ఓం నమో భగవతే శ్రీకృష్ణాయ నమః. గిరిధర గోపాల, నీ ఆజ్ఞగా భావించి ఈ విషాన్ని స్వీకరిస్తాను స్వామి. మరణమైనా శరణమైనా నాకు ఒక్కటే, కృష్ణార్పణం.
విచిత్రంగా ఉంది. కాలకూట విషయం కూడా ఈమె ప్రాణాలు హరించలేకపోయింది. అమాయకుడా, వజ్రాయుధమైన ఆమె ప్రాణాలు హరించలేదు. తెలుసుకో మహానుభావ. జై శ్రీరామ్. మీరా, కృష్ణనామస్మరణమే జీవంగా గల మహాభక్తురాలు. కృష్ణనామం ఆమె ప్రాణం, ఆమె సర్వస్వం. శ్రీమద్ భాగవతంలో శ్రీహరి ఎందరు భక్తుల్ని ఆపద్బాంధవుడిలా ఆదుకున్నాడో తెలియదా? వినలేదా? రాజు నన్న అహంకారాన్ని దూరం చేసుకో. నీ రాజమందిరంలో ఆమెను బందీని చెయ్యకు. ప్రజావాహినిలో కృష్ణభక్తి చైతన్యాన్ని వ్యాప్తి చేయగల మహాశక్తి మీరా. ఆమెను గౌరవించి ఆదరించి స్వేచ్ఛ ప్రసాదించు. ఈ విశాల విశ్వాన్ని కృష్ణనామ సంకీర్తనతో పునీతం చెయ్యని. కోట్లాది మందికి శ్రీకృష్ణ దివ్యానుగ్రహాన్ని ప్రసాదించే వారధి కాని. ఆమె ఆశీస్సులందుకు. అమ్మా మీరా, నీకు వందనాలు తల్లి. అన్నా, మీకు నా వందనాలు. తమ తేజస్సును చూస్తే మహాభక్తులు అనిపిస్తోంది. తమరెవరన్నా? మీరా రాణి, వారు రామచరిత మానసాన్ని రచించిన శ్రీరామ భక్తులు, సంత్ తులసీదాస్. మీ కృష్ణ భక్తి గూర్చి విని మిమ్మల్ని సందర్శించడానికి వచ్చారు. అన్నా, రామభక్తులు కాదు మీరు. సాక్షాత్తు ఆ శ్రీరామచంద్ర ప్రభువే నాకు దివ్యోపదేశం అందించడానికి వచ్చారనుకుంటున్నాను. భవిష్యత్ మార్గాన్ని నాకు ఉపదేశించండి. తల్లి, నీకు చెప్పగలిగిన వాణ్ణా నేను? అయినా రామాదేశంగా భావించి చెప్తాను. ఈ భవబంధాలను వదిలించుకో. మథురా బృందావనంలో ఆ శ్యామసుందరుడు నడయాడిన ప్రదేశాలలో సంకీర్తన చెయ్యి. శ్రీకృష్ణ దివ్యనామ సంకీర్తనతో కోట్లాది మందికి శ్రీకృష్ణ నామ మాధుర్యాన్ని పంచిస్తూ, కృష్ణభక్తి చైతన్యాన్ని చిగురింపచేస్తూ ఈ విశాల విశ్వాన్ని శ్రీకృష్ణమయంగా మార్చు తల్లి. ఆ శ్రీకృష్ణ పరమాత్మ ఎప్పుడూ నీకు తోడుగా నీడగా ఉంటాడు. ఆయుష్మాన్ భవ. మీరా రాణి, మీ కృష్ణభక్తి నిరుపమానం. మీరు మా కోటలో అడుగుపెట్టడం మా జన్మజన్మల సుకృతం. అవిచ్ఛన్నంగా శ్రీకృష్ణ నామ సంకీర్తన వ్యాప్తి చేయండి. ఉడతాభక్తిగా సహాయ సహకారాలు అందించే మహాభాగ్యాన్ని మాకు కల్పించండి. అంతా శ్యామసుందరుని దివ్యమహిమ ప్రభు. ఈ మందిరమే నాకు శ్యామసుందరుని అనుగ్రహాన్ని చవిచూపించింది. ప్రభువులకు నా వందనాలు. భగవత్ సేవకి అందరికీ అర్హత ఉంది ప్రభు. కృష్ణ సేవలో మీ జీవితం సార్థకం చేసుకోండి. చిత్తూరు రాజ్య ప్రజలు సుభిక్షంగా ఉంటారు. అది మా మహాభాగ్యం దేవి. Okay.
భగవంతుడు భక్తుల్ని కంటికి రెప్పలా ఎలా రక్షిస్తాడో చూశారా? మీరా చరిత్ర అచంచల విశ్వాసాన్ని, నిరంతర చింతనను, భగవత్ అనుగ్రహాన్ని మనపై కుంభవృష్టిలా కురిపిస్తుంది. భక్తుని సాధన ఎటువంటి ఆటంకాలు లేకుండా కొనసాగేలా చేస్తుంది. మనలో ప్రతి ఒక్కరూ ఒక మీరాబాయి కావాలి. మీరా ఆరాధించిన శ్యామసుందరుడే సత్యసాయి సుందరుడై మనని చేయి పట్టి నడిపిస్తాడు. వారి సేవలో తరించాలనుకునే వారికి అభ్యంతరాలు ఆటంకాలు ఉండవు. అనూహ్యంగా సహాయ సహకారాలంది అవిచ్ఛిన్నంగా వారి సేవ కొనసాగుతుంది. స్వామి, అనుక్షణము మీ దివ్యనామ సంకీర్తనతో తరిస్తాం. మీ సేవే మా జీవంగా, మా ప్రాణంగా, మా సాధన కొనసాగిస్తాం. మా ఇంటా జంటా ఉండి మమ్మల్ని నడిపించండి స్వామి. జై సాయిరాం. Yeah.
శివాయ నమో నారాయణ. విఠలా, హే కృపానిధే
Om Shri Sai Ram, invoking Bhagwan's divine blessings on the auspicious occasion of Shri Krishna Janmashtami, tomorrow during the early morning prayer session of Omkaram and Suprabhatam from 5:10 to 5:40 a.m. in Sai Kulwant Hall, Bhagwan's Sannidhi curtains will be kept open. All devotees can receive Bhagwan's darshan from where they are seated. The regular morning session of Sai Kulwant Hall will commence at 8 o'clock with Vedam chanting. At 8:20, the students from Bhagwan's educational institutions will be offering a cultural program comprising devotional songs, stotrams, and a dance presentation. After the cultural program, at around 9 o'clock, as per the tradition, Gomatas from Sri Satya Sai Gokulam will enter Sai Kulwant Hall to receive blessings from their beloved Sai Krishna. After the Gomatas have received their blessings, will be blessed with Bhagwan's divine discourse. The morning session in Sai Kulwant Hall will conclude with bhajans and mangalarti, followed by Bhagwan's Divya Darshan. Tomorrow's evening session in Sai Kulwant Hall will commence at 4:30 with Vedam chanting. At 5:15, there'll be a devotional and patriotic music program titled Sai Gopala Deshpala, offered by the students and staff members from Department of Music, Satya Sai Mirpuri College of Music, Prashanti Nilayam. The evening session in Sai Kulwant Hall will conclude with bhajans and mangalarti, followed by Bhagwan's Divya Darshan. Jai Sai Ram. Om Shri Sai Ram. స్వామివారి దివ్యానుగ్రహ ఆశీస్సులతో రేపటి రోజు పవిత్రమైన శ్రీకృష్ణ జన్మాష్టమి పండుగ పర్వదినాన సాయి కులవంత్ సభామండపంలో ఉదయం ఓంకారము మరియు సుప్రభాతం జరుగు సమయాన, అనగా 5:10 నుండి 5:40 వరకు భక్తులు ఆసీనులై ఉన్న చోట నుండియే స్వామివారి సన్నిధానమును దర్శించుకోవచ్చు. సాయి కులవంత్ సభామండపంలో రేపటి ఉదయ కార్యక్రమం 8:00 వేద పఠనంతో ప్రారంభమవుతుంది. 8:20 స్వామివారి విద్యా సంస్థలకు చెందిన విద్యార్థులు భక్తి గీతాలు, స్తోత్రములు మరియు నాట్య కార్యక్రమాలతో కూడిన ఒక సాంస్కృతిక కార్యక్రమాన్ని సమర్పిస్తారు. సుమారు 9:00 శ్రీ సత్యసాయి గోకులము నుండి సాంప్రదాయానుసారంగా గోమాతలు సాయి కృష్ణుని ఆశీర్వాదమునకై సాయి కులవంత్ సభామండపంలోనికి విచ్చేయును. తదుపరి స్వామివారి దివ్య సందేశం రేపటి ఉదయ కార్యక్రమం భజనతో కొనసాగి మంగళహారతితో ముగియును. అనంతరం స్వామివారి దివ్య దర్శనం. సాయి కులవంత్ సభామండపంలో రేపటి సాయంకాల కార్యక్రమం 4:30 వేద పఠనంతో ప్రారంభమవుతుంది. 5:15 ప్రశాంతి నిలయానికి చెందిన సత్యసాయి మీర్పూరి సంగీత కళాశాల విద్యార్థులు మరియు అధ్యాపకులు సాయి గోపాల దేశపాల పేరిట దేశభక్తిని చాటుతూ భక్తి గీతాలతో కూడిన ఒక సంగీత కార్యక్రమాన్ని సమర్పిస్తారు. సాయి కులవంత్ సభామండపంలో రేపటి సాయంకాల కార్యక్రమం భజనతో కొనసాగి మంగళహారతితో ముగియును. అనంతరం స్వామివారి దివ్య దర్శనం. జై సాయిరాం.